สแน่ ทีมงานเขาบอกบอสแน่ บอกอีกแน่ เออ ขอโทษเด้อพ่อน้องแพทย์เอ้ย โดย บอกอีก บอก บ่าวลี บ่าวบอส บ่าวคำไพ โอ้ย คักแต่พี่น้องเอ้ย บ่น้อยอยากเห็นแล้วเว้าแบบนี้แหละ คักแล้ว คักแล้วพี่น้องเอ้ย แจ้งจังบ้างเลยเนาะ แจ้งใจ เจ้าก็ ความอยากให้เนาะ เจ้าก็ระหว่าง 2-3 มื้อทีมงานบ่เข้ามา เจ้าก็คิดอยู่บ่ แบบนอนคิดอยู่บ่ แบบเขาให้หยังน้อ แบบนี้บ่ได้เว้า บ่ได้คิดบ่ คิดบ่ เออ คิดอย่างนั้นน่ะ ว่าเนี่ย นี่นึง อ้าว พี่น้องเอ้ยเนาะ นี่แหละก็คือทางด้านเป็นคลิปของอ้ายน้อยกับเอื้อยแหล่พี่น้องเนาะ เพิ่นไปหาอ้ายเทิดในล่าสุดในมื้อนี้แหละ ในกลางตอนแลงเนาะ ทางบ่าวโอลินี่ก็ได้เบิ่งแล้ว แล้วก็เลยนำคลิปเพิ่นนี่มาบอกเล่าสู่กันฟัง ว่าซั่นซะ ก็คืออันนี้นะพี่น้อง สิเว้าไปนี่เด้อพี่น้องเนาะ ก็เป็นคลิปขอโทษลาวเองเนาะ ก็ดีใจได้ที่เห็นลาวออกมาขอโทษนี่พี่น้องเนาะ ดีใจ อันนี้ก็ได้ ฝากติดตามบ่าวโอลิแหน่เด้อพี่น้องเบิดสุผู้สุคน สบายดีเด้อพี่น้องเนาะ ทักทายสบายดีพี่น้อง มากลางค่ำกลางคืนพี่น้องเนาะ เป็นจักทุ่มแล้วพี่น้องเนาะ โอ้ 2-3 ทุ่มแล้วตัวนี้พี่น้องเนาะ อ้าย พี่น้องเนาะ มามื้อนี้ก็คือ อันบ่าวโอลิเลื่อนไปเห็นคลิปอันทางด้านอ้ายน้อยเนาะพี่น้องเนาะ อ้ายน้อยพอดี อ้ายน้อยบ้านนาแหละ บ่าวน้อยบ้านนา ก็คือลาวได้ไปหาบ่าวเทิดพี่น้องเนาะ หลังจากที่ทีมงานบ่ได้ก็ไปหา 2 วัน 3 วันเนาะ ก็ลาวไปสัมภาษณ์บ่าวเทิด และก็เรื่องราวต่างๆ สาเหตุที่เป็นหยัง คืออันนั้นแหละพี่น้องเนาะ คือเครียดทีมงานหั้นนะ ทางบ่าวเทิดก็ได้ขอโทษขออภัยทีมงานแล้วพี่น้องเนาะ ที่เจ้าพี่น้องเนาะ เฮาก็ดีใจได้ที่อ้ายเทิดและบ่าวเทิดนี่ลาวคิดได้ คิดได้เนาะ คิดได้เรื่องแบบนี้นะพี่น้อง ลาวยังฮู้ว่าลาวผิดพลาด ลาวฮู้ว่าลาวผิดพลาดแล้วลาวก็เลยอันนั้นเนาะพี่น้องเนาะ เลยจักสิว่าจั่งใดละพี่น้องเอ้ยเนาะ ฮู้ว่าลาวผิดพลาดแล้ว ลาวก็เลยขอโทษว่าซั่นซะ ลาวอาจสิอยากน้ำแฮงบ่มื้อน่ะพี่น้อง หรือว่าจั่งใด ลาวว่าทีมงานบ่ซื้อน้ำให้ลาว ประมาณน่ะ แต่ว่าทีมงานน่ะได้เอาเงินให้ สิเอาเงินให้นะ 10 พัน 20 พันนี่แหละ ไปซื้อน้ำตุกหนึ่ง แต่ว่าลาวอาจสิบ่ยอมเนาะ บ่ยอมไปเนาะ แล้วก็ได้เห็นในคลิปนะ ว่าทางอ้ายเทิด เอ้ย เอื้อยใบมาเล่าสู่อ้ายเทิดฟังนะ บางอย่างก็ทางทีมงานบ่ได้เว้าพี่น้องเนาะ ว่าอ้ายเทิดส่ำมาจั่งซั้นจั่งซี้ บ่เคยเว้าดอก มีแต่อันเฮาเว้ากันว่าสองผัวเมีย ถ้าเพิ่นน่ะด่าซุมเฮาน่ะส่ำหมา แต่เฮาเว้าน่ะ เฮาบ่เคยเว้าดอกว่าถ้าเพิ่นส่ำหมาน่ะ ซุมเฮาเองนี่ส่ำหมา โดนด่าส่ำหมานะพี่น้องเนาะ ก็คือบ่าวโอลิได้เว้าทุกคลิปเลย บ่าวโอลินะ บ่าวโอลิได้เว้าทุกคลิป บ่าวโอลิบ่เคยโทษสาวใบเด้อพี่น้อง เฮาบ่ได้เคยโทษสาวใบว่าลาวด่าจั่งซั้นจั่งซี้ได้ บ่เคยโทษ เพราะว่าเฮาฮู้ว่านิสัยลาวน่ะมันเป็นจั่งใด ก็เฮาเองที่ไปซ่อยลาว ก็ย้อนว่าฮู้ว่าลาวเป็นแนวนั้น ฮู้ว่าลาวเป็นคนบ่ปกติ เป็นคนบ่ปกติ ผิดริ้วผิดลักเนาะ ลาวผู้ใหญ่ก็เลยซ่อยเพิ่นหั้นนะ เฮาบ่เคยถือตัวนี้ เฮาก็เว้าอยู่ ถึงว่าลาวสิด่าส่ำใดก็เฮาก็บ่ได้เคยถือสาลาว เฮาคิดว่าเป็นเพียงลมพัดผ่านแล้วก็แล้ว สิ่งใดที่นะ แต่สำหรับอ้ายเทิดนะ เวลาลาวเว้าอีหยังที่มันรุนแรงเกินไป เฮาก็มีสิทธิ์น้อยใจเนาะ เพราะว่าลาวก็เป็นคนดีผู้หนึ่ง ว่าซั่นซะ คนมีสติดีผู้หนึ่ง ก็ต้องเข้าใจว่าอ้ายเทิดนะ อันทางผู้ใหญ่ผู้เพิ่นซ่อยเบิดทุกคนน่ะ เพิ่นก็เข้าใจว่าอ้ายเทิดน่ะลาวเสพยาแต่ก่อนน่ะ ก็เลยสิบอกลาวน่ะ อยากให้ลาวน่ะพยายามหย่าเพื่อเอื้อยใบหั้น เพื่อให้ลาวน่ะดูแลสาวใบ พี่น้องเอ้ยเนาะ มันก็เรื่องราวมันส่ำนั้นดอกพี่น้อง การนั่นน่ะ ถ้าเป็นจั่งใดก็จั่งว่ากันอีกพี่น้องเนาะ ฟังเบิ่งมื้ออื่น ถ้าเฮาได้เข้าไป หรือว่าเฮาบ่ได้เข้าไปก็แล้วแต่ ถ้าเบิ่งนำกันพี่น้องเนาะ เพราะว่าบ่าวลีก็มีภารกิจกับเฮือนป้าออด คือบ่าวลีว่าแหละ เฮือนป้าออด แล้วก็เฮือนอ้ายเทิดนี่ บ่าวลีสิเฮ็ดหลังคาน้ำบาดาล ละตัดไม้มาครบแล้ว เหล็กตะปอกตะปู บ่าวลีก็ซื้อไว้ในบ่อรถแล้ว ตั้งแต่มื้อลาวนั้นพุ้นละ แต่มื้ออันเฮาสิ มื้อลาวฮ้ายพุ้นละ มื้อลาวบ่ปากนำหั้นนะพี่น้องเนาะ ตั้งแต่มื้อนั้นเฮาซื้อไว้ในบ่อรถ เฮายังบ่ได้เอาออกเลย เหล็กตะปูตะปีนะ ละมีภารกิจอยู่มุงน้ำบาดาล และก็เตียง เตียงนี่บ่าวลีสิให้เงินลาวน่ะไปซื้อไม้ บัดเห็นลาวถ้าปรับความเข้าใจกันแล้วอิหยังนะ ไปซื้อเอาไม้สังไพรหรือไผบ้านก็ได้ มาแล้วก็ตัดไม้มาเฮ็ดขามัน แล้วก็เฮ็ดเอา เฮ็ดเอาได้เนาะ ให้ลาวเฮ็ด บ่าวลีอยากให้ลาวฮู้คุณค่าของสิ่งของ ก็คือให้ลาวเฮ็ดลาวสร้างเอา ถ้าสิ่งใดได้มาง่ายๆ นี่ คนเฮาน่ะบ่ค่อยฮู้ บ่ฮู้คุณค่า ก็คือทีมงานเข้าไปดุเนาะ ทีมงานเข้าไปดุ ลาวอาจสิบ่ฮู้คุณค่าของทีมงาน ว่าทีมงานนี่ก็มีความสำคัญในระดับหนึ่ง เพราะว่าทีมงานแต่ละคนนี่เพิ่นก็ถ่ายทำลงจนผู้หลักผู้ใหญ่ ผู้หลักผู้ใหญ่เพิ่นได้เบิ่งเห็นเนาะ อันนี้ก็เฮาบ่ได้อันนั้นนะ แต่ละคนเนาะพี่น้องเนาะ แต่ละคนทีมงานเบิดซุผู้ซุคนนี่ ผู้เพิ่นไปถ่ายนี่ เฮาบ่ได้ติผู้ใดผู้หนึ่ง แล้วก็บ่ได้ยกย่องผู้ใดผู้หนึ่งอีกว่าผู้นั้นมีผลงาน ผู้นี้มีผลงาน เพราะว่าแต่ทีมงานไปถ่ายนำกันนี่ มันก็สมมุติว่ามีผู้ใหญ่ไว้วางใจท่านใด ไว้วางใจไผในทีมงาน เพิ่นก็ฝากให้ผู้นั้นเป็นผู้เฮ็ด เพราะว่าฝากให้ผู้หนึ่งแล้วก็แล้วผู้หนึ่ง พี่น้องเนาะ การช่วยเหลือนะ แต่ว่าทีมงานแต่ละคนน่ะมีสิทธิ์ถ่ายทำนำ แล้วก็บ่อยากให้ FC คอมเมนต์ไปในทางบ่ดี ว่าซั่นซะ ส่วนมากนี่ FC ที่คอมเมนต์นั่นทางบ่ดีนี่ อ้ายคำไพเด้อพี่น้องเนาะ อย่าไปคอมเมนต์ลาวหลายพี่น้องเอ้ย ว่าใดก็ได้ ลาวก็เป็นผู้หนึ่ง ว่าซั่นซะ เป็นผู้หนึ่งที่ว่า แต่ว่าบ่าวลีอันนั้นได้ บ่าวลีอันบอกเลยว่าอ้ายคำไพนี่ ถึงว่าลาวสิเว้าแบบในกล้องในอิหยัง ถึงว่าลาวสิเว้าแบบมักเว้าดัง มักเว้าอิหยังนะ แต่ว่าตัวจริงลาวมีน้ำใจได้พี่น้อง ลาวมีน้ำใจกับน้องกับนุ่งได้ แบบว่าลาวก็เป็นคนดีผู้หนึ่งว่าซั่นซะ ก็บ่อยากให้เว้าลาวหลายหั้นนะ บ่าวลีนี่ เว้ากับบ่าวลีก็บ่อยากให้เว้าหลายดอก แต่ว่าเฮาเห็นคอมเมนต์แต่ละคอมเมนต์นะ มีแต่ฮ้ายอ้ายคำไพอย่างเดียวเลย ก็เลยบ่คักเนาะ ฮ้ายทีมงานโดยรวมก็ใครแน่ อันนี้ละฮ้ายเจาะจงบางบ่องผู้เดียวนะ มันบ่จะคักปานใดพี่น้องเนาะ อันนี้ก็ขอนำ อันนี้ก็ขอนำเด้อพี่น้องเนาะ บ่แม่นว่าเฮาออกมาปกป้องดอก เฮาก็ปกป้องแน่แหละเนาะ ทีมงานอ้ายน้องเฮาไปนำกัน เฮาก็บ่อยากให้ผู้ใดผู้หนึ่งถูกโจมตี และเฮาสิอันมานั่งมาดอยู่นี่บ่ได้พี่น้องเนาะ อันนี้ก็อยากให้เห็นใจนำพี่น้อง คันเฮาย่องผู้หนึ่งแล้วปะผู้หนึ่ง มันก็บ่เป็นได้พี่น้อง เฮาไปนำกัน เฮาฮักแพงกันอยู่ดีๆ คันสิว่าถูกย่อง ถูก FC ย่องแล้วสิมาดอยู่น่ะ มันบ่ได้พี่น้องเนาะ มันต้องเป็นแบบว่าเฮาไปนำกันนะ มันมีความสำคัญ เอื้อเฟื้อเผื่อแผ่ฮักแพงกันนะ มันได้ เอาพี่น้องเนาะ มาเว้าเรื่องอ้ายเทิดต่อเลย สำหรับอันนี้นะ เดี๋ยวบ่าวลีเบิ่งไปอันนั้นแล้วล่ะ นี่ๆ ยกมือขอโทษทีมงานบ่าวบอสเนี่ย เด้ ทีมงานเขาบ่าวบอสเนี่ย บ่าวน้อยเด้อพี่น้องเนาะ ฝากไปติดตามลาวน ำ ขอโทษเด้อ บ่าวน้องแพทย์เอ้ย โดยบอกอีก บ่าวลี บ่าวบอส บ่าวคำไพ โอ้ย คักแต่พี่น้องเอ้ย บ่าวน้อยอยากเห็นลาวเว้าแบบนี้แหละ ลาวเว้าเป็นส่ำนี้แล้วพี่น้อง เจ๊งจังป้างเด้เนาะ ใจ นี่ ลาวขอโทษนี่ก็หลายอย่างอยู่พี่น้องเนาะ หลายอย่างที่ลาวอันเว้านี่ ลาวเว้าขอโทษนะ แต่ว่าลาวด้วยความที่ลาวเป็นคนเว้าบ่เป็นอยู่แล้วนะ ลาวคนเว้าบ่เป็นอยู่แล้ว ก็เลยเฮ็ดให้ลาวน่ะเป็นกึกๆ กักๆ บ่าวลีนี่ ถ้าบ่าวลีมีโอกาสได้เข้าไปหาลาว บ่าวลีสิถามแบบหนึ่ง มีผู้เว้าให้ลาวฟังบ่ ว่าทีมงานนี่ไปถ่ายไปทำแหละ มันได้เงินหลวงหลายหั้นนะพี่น้อง มันได้เงินหลวงหลายย้อนเขา ว่าซั่นซะ เพราะว่ามันมีคำคำหนึ่งที่ลาวเว้าออกมาว่าทีมงานเฮานี่อยากได้แต่เงินเด้ ล่ะเฮาอยากถามว่ามีคนเว้ากับเขาบ่ว่ายอดวิวน่ะ เฮาถ่ายแล้วยอดวิวได้หลายบ่พี่น้องเนาะ ยอดวิวอันบ่ได้ฮอดหมื่นใดพี่น้องเอ้ย บ่ได้ฮอดหมื่นใด ร้อยวันพันปีน่ะ เดือนหนึ่งน่ะบ่เคยมียอดวิวพอหมื่นจักคลิปเลยเนาะ มีแต่ 1,000 2,000 แต่ว่าเฮาก็ถ่ายไปตลอด แล้วเฮาบ่อยากไปทางใด ก็หนึ่งคือ มันก็ใกล้แน่พี่น้องเนาะ มันก็ใกล้แน่ สองก็คือเฮาแต่ละเคสนะ เฮาเข้าไปแล้วเฮาอยากจัดให้มันแล้ว เบิ่งเคสแต่ละเคสว่า เคสท่านหมอ เคสนั่นเคสนี่ ก็คือเคสน้องลอยเนาะ เคสน้องลอยอันบ่าวเกิ่งนะพี่น้อง น้องลอยไอ้เกิ่ง ก็มีทั้งอ้ายลาวแล้วก็บ่าวจอยเนาะ เพิ่นรับผิดชอบอยู่ แล้วเฮาเข้าไป เฮาก็ถ่าย เฮาก็บ่ได้ค่อยได้มีการช่วยเหลือ แต่ว่าเฮาก็ไปถ่ายได้ ตัวนั้นก็คือกัน เฮาก็ไปถ่ายนำเพิ่นได้ แต่ว่าเฮาก็บ่ได้มีความค่อยได้ช่วยเหลือปานใด เฮาก็บ่ได้ค่อยไปนะ แต่ว่าถ่ายเอื้อยใบ ถ่ายนางใบนี่เพิ่นให้เฮาได้เป็นสะพานบุญแน่ เป็นหยังแน่ มันเป็นงานของเฮาเอง ก็เลยแบบว่าเฮาก็ต้องไปเรื่อยๆนะ ในเมื่อภารกิจเฮาบ่จบล่ะ เฮาก็ต้องไปตลอด สมมุติว่ามื้อใดมื้อหนึ่งล่ะ เฮาถ่ายไปถ่ายไปล่ะ ภารกิจเฮามันจบเบิดแล้ว บ่มีผู้ใหญ่อยากเอาหยังให้แล้ว อันในเคสนี้ว่าซั่นซะ ถือว่าเพิ่นว่าเพียงพอแล้วนี่ เฮาก็สิอย่า ก็คือเคสต่างๆเนาะพี่น้อง ท่านหมอนี่ ท่านหมอก็จนเฮือนซานลานแป้นแล้ว เฮาจั่งได้ทยอยกันออกมา คือเคสท่านหมอ เคสอันพ่อตู้แพทย์ก็จนลาวตายถิ่มละๆเนาะ แล้วก็เคสหลายๆเคสนั่นแหละพี่น้อง คือบางเคสนะ มีเคสคนเฒ่าคนหยัง บางเทื่อนะ เฮาไปถ่ายแล้วนะ หนึ่ง ยอดวิวมันบ่ขึ้นเนาะ ยอดวิวมันบ่ขึ้นนี่ เงินเติมน้ำมันเจ้าก็บ่มีพี่น้องเนาะ มันบ่ได้ค่าโฆษณาจาก YouTube เลยเด้ มื้อละ 50,000 ก็บ่ได้ ยอดวิวบ่ขึ้น แล้วเงินซื้ออันนมไปฝากผู้เฒ่าก็บ่มี เพราะว่ายอดวิวบ่ขึ้น หมายถึงบ่มีผู้ใหญ่ซัพพอร์ต พี่น้องเอ้ย บ่มีผู้ใหญ่ซัพพอร์ตแล้ว เพิ่นบ่เห็นพี่น้องเนาะ เพิ่นบ่เห็นดอก คันยอดวิวบ่ขึ้น เพราะว่ามันระบบของ YouTube น่ะ เพิ่นบ่กระจาย ว่าซั่นซะ ก็เฮ็ดให้อันนั้นเนาะ ก็น่าจะเฮ็ดให้แบบคนบ่เห็นนั่นแหละพี่น้องเนาะ ซื้อเลขล่ะพี่น้อง บ่ถืกซ้ำนะ ซื้อเลข 12,000 แม่เฒ่าทูแหละ ซื้อ คนขายในบ้านก็เลยซื้อซุ่มไว้ เลขรัฐบาลเนาะ 12,000 กีบ 12,000 กีบนี่ก็ตกอยู่เท่าใดพี่น้อง 12,000 ก็ 20 บาทเนาะ 20 30 บาทนี่แหละพี่น้อง ลุ้นไว้ บางเทื่อเป็นเศรษฐีนำเขาเจ้า พอได้รถได้รางกระบะขี่แหน่ พอได้ไปหั้นไปนี่ แก้นั้นแก้นี่ก็สบายเนาะ เฮ้ย พี่น้องเอ้ย นี่ละพี่น้องเอ้ยเนาะ เฮามีโอกาสเข้าไป เฮาสิถามด้วยตัวของเฮาเอง เว้าง่ายๆซะ คันบอกคันสอนหลายก็คือว่าแล้วพี่น้องเนาะ ทางด้านนั้น อ้ายเทิดนะ ลาวมันเป็นรุ่นอ้ายเฮา คืออ้ายแหล่นี่ ลาวมันเป็นรุ่นราวคราวเดียว ว่าซั่นซะ เพิ่นสามารถบอกกันได้อยู่ แต่ว่าเฮาเป็นผู้น้อยแล้วเฮาบ่อยากเว้าปานใดกับอ้ายเทิด แต่ว่ากับเอื้อยใบนี่เฮาสามารถเว้าได้อยู่ เพราะว่ารุ่นราวคราวเดียวกับเฮาหั้นนะ เฮาบ่อยากสอนผู้ใหญ่ปานใด ว่าซั่นซะ แต่ละคนก็ใหญ่เบิดแล้ว แล้วเลยเว้าเล็กๆน้อยๆ แล้วก็ให้คิดเอา เว้าดีว่าวันนี้ แต่ที่บ่าวโอลิออกมาเว้าแบบนี้นี่ ย่านมี FC ฮ้ายบ่าวโอลิอยู่ ฮ้ายว่าบ่าวโอลิสุดท้ายก็กลับคืนไปหาเขา สิว่าซั่นอีก อันนี้ก็เว้าความจริงโลดพี่น้องเอ้ยเนาะ เว้าความจริงเด้อ อันที่ว่าสุดท้ายก็กลับคืนไปหาเขานี่นะ มันบ่แม่นได๋พี่น้อง เพราะว่าเฮาก็เว้าตลอดเด้ เฮาบ่ได้เคยถิ่มเคยปะเขา เขาขาดโอกาสแต่ยังน้อยคือว่าพี่น้องเนาะ เฮาให้โอกาสเขาแล้ว เฮาก็บ่ได้แม่นสิปะถิ่มโลด ก็คือบ่าวโอลิบอกหั้นล่ะ เฮาก็ห่างๆออกมาก่อน เฮาเข้าไป เฮาก็สิเข้าไปเทื่อเล็กเทื่อน้อยเนาะ บัดนี้เนาะ ถ้าได้เข้าไปเฮ็ดนั่นเฮ็ดนี่เนี่ย เฮาต้องได้เข้าไปตลอดเด้ เพราะว่าหนึ่งคือเฮาต้องเฮ็ดเองพร้อม เฮ็ดเองคือหลังคาน้ำบาดอกบาดาลนี่ เฮาก็ว่าสิชวนลาวนะเฮ็ดเองเนาะ คือเตียงนี่ก็ว่าจะไปเฮ็ดช่วยกัน อันนี้ก็ได้ เฮ็ดเอาเนาะ แล้วก็อัน ก็คือเทพื้นเทหยังตอนนั้นเนาะพี่น้อง เฮาก็พากันเทเด้ พากันเทเฮ็ดเอง คือเฮือนนั่นก็ซอยพ่อลุงเฮ็ด แบบนั้นนะ ถ้าเฮาซอยกันเฮ็ดแต่ละอันแต่ละอย่างนะ เฮาปะให้ลาวเฮ็ดผู้เดียวก็แม่น เฮ็ดได้คือกัน แต่ว่ามันก็บ่คักบ่แน่เนาะ เฮาเฮ็ดเวียกเฮาก็ถ่ายเลย จนมันบ่มีแนวเฮ็ดพี่น้องเนาะ เฮาจั่งหย่า ว่าซั่นซะ สำหรับอ้ายเทิดนี่ ดินส่ำนั้นน่ะ ดินกว้างส่ำนั้นน่ะ 40 คูณ 10 นี่ 4 1 4 400 ตารางเมตรเนาะ ก็ถือว่าหลายพอสมควร คันลาวสมมุติว่าในอนาคตอยากปลูกหมากแตงขาย หมากถั่วขายนะ ยามแล้งนะ ซื้อจักรหน่วยหนึ่ง หรือว่าตักน้ำหดก็ได้ มันใกล้ๆ นี่ มันได้เนาะ ก็ถือว่าโอเคแล้วพี่น้องเนาะ เฮาได้ยินคำขอโทษแล้ว เฮาก็ดีใจว่าซั่นซะ ถือว่าลาวสำนึกได้ในระดับหนึ่งเนาะ ลาวสำนึกได้ แล้วเฮาก็สิเข้าไปถามลาวอีกทีว่าสามารถปรับตัวได้บ่ ล่ะให้เซาเครียดทีมงาน แล้วก็สิอธิบายเรื่องราวที่ทีมงานเข้าไปนี่ บางเทื่อลาวยังบ่เข้าใจว่าทีมงานระบบของการเฮ็ดงานน่ะมันเป็นจั่งใดเนาะ ลาวอาจสิคิดว่าเฮานี่ไปถ่ายเอาคอนเทนต์ และอยากได้แต่คอนเทนต์จากลาวอย่างเดียว บ่แม่น มันบ่แม่นดอกพี่น้องเอ้ย เฮาสิคิดอันนั้นอย่างเดียวนะ เพราะว่าเฮาก็ เว้าง่ายซะ เฮาก็เป็นสะพานบุญให้เพิ่นก็มาหลายคนแล้วหั้นนะ หลายหม่องหลายบ่อนแล้ว บ่แม่นแต่เพิ่น ว่าซั่นซะเนาะ เฮาเจาะน้ำให้ก็หลายหม่องหลายบ่อนแล้ว ก็บ่แม่นแต่เพิ่นที่ได้เจาะน้ำให้เนาะ อันนี้ก็ได้อยากให้เพิ่นฮู้แบบนี้เนาะ เฮาต้องได้เข้าไปเว้าแล้วก็ไปโอ้ลม ดีแล้วอ้ายน้อยลาวเข้าไปโอ้ลมนี่พี่น้อง โอ้ลมก่อน ว่าซั่นซะ โอ้ลมก่อนทีมงาน ก่อนทีมงานสิเข้าไปเนาะ พี่น้องเอ้ยเนาะ ฮ้าย เอ้า พี่น้องเอ้ยเนาะ ลาวอาจจะอยากน้ำแฮงคือเว้าอีหลีว่าแหละ ย้ำอีกทีเด้อพี่น้องเนาะ ทางทีมงานก็บ่ได้ถิ่มได้ปะดอก เพราะว่าสงสารนั่นแหละ จั่งนำมาอยู่นำกันนะ นำมาเพื่อให้ผู้ใหญ่ซื้อดินให้อยู่หั่น ย้อนสงสาร ย้อนความอีตน พี่น้องเอ้ย อีตนสงสารว่า อันบ่มีบ่อนอยู่บ่อนเซา ไปไสก็พ่อแม่ถิ่ม ทีแรกนะ บ่าวอีหลีนะ ตอนที่ตามหานะ ว่าสิส่งเอื้อยใบนะกลับบ้านหาแม่ลาว พอเห็นคลิปคลิปหนึ่งเนาะ ว่าแม่ลาวนะ เว้าว่าเห็นอยู่ไสละฆ่าโลดนี่ บ่าวอีหลีเลยยกเลิกการคิดแบบนั้น อีตนเอื้อยใบ ในตอนนั้น อีตนสุดๆ เลยล่ะ เพราะว่าเว้าแบบบ่ยินดียินร้ายเลยหั้นนะพี่น้องเนาะ ที่จะพี่น้องเนาะ ถ้าอยากเบิ่งคลิปแบบเต็มๆ เนาะ หรืออิหยังก็ไว้เบิ่งมื้ออื่น หรือว่าไปเบิ่งคลิปอ้ายน้อยเด้อพี่น้องเนาะ สำหรับคลิปนี้เนาะ ถ้าเว้าผิดพลาดประการใดก็ต้องขอโทษขออภัยไว้ ณ ที่นี่ด้วยพี่น้องเนาะ ถ้าเว้าอีหลีเว้าผิดพลาดว่าซั่นซะเนาะ จั่งใดก็ขอโทษขออภัย แล้วก็ถ้า FC บ่มีความพอใจอิหยังก็ให้คอมเมนต์ไว้ติเตียนกัน คือบ่าวอีหลีเว้าหั้นล่ะเนาะพี่น้องเนาะ การติเตียนนี่ บ่าวอีหลีบ่อยากให้แบบว่าโจมตีผู้ใดผู้หนึ่งในทีมงานน่ะนะ บ่ให้โจมตีผู้ใดผู้หนึ่ง เพราะว่ามันเป็น ถ้ามี FC โจมตีคนใดคนหนึ่งในทีมงานน่ะ แบบ ย้านเพิ่นน้อยใจแล้วเพิ่นสิรู้สึกด้อยกว่าหมู่ ว่าซั่นซะ เฮาก็ต้องออกมาปกป้องกัน ตัวนี้ บ่าวอีหลีขอปกป้องกันเด้อ อันนี้เนาะ เอา โอเคพี่น้อง สำหรับคลิปนี้เนาะ บ่าวอีหลีสิได้ขอตัวลาไปก่อน ฝากกดไลค์กดติดตามคือเก่าคือเดิมพี่น้อง สบายดีพี่น้องเบิดสุขสุขคนเนาะ สบายดี